안녕하세요. 안녕하세요. 왔어요. 오. 떴어. 깨롱 달게 하셨네요? 이야. 양마! 에이핑크! 하나, 둘, 셋. 아그다 요즘 막 초딩들 막 잼민이 먹어 막 과일이 막 이렇게 있고 설탕을 겉에 발라서 남자들 포경 수술할 때 우리 이거 먹으러 가자. 거의 예능 프로야 이거. 하얀색이 토끼! 아야 여기 막 뿔 있어가지고 막 크고 아니야 뿔이 이렇게 크게 있어. 코뿔소! 네, 도로에 가면은 이 하고 약간 달? 막 킥보드 타는 사람들 보고 막 이거 얘네들 자랑, 고라니! 네 맞아요. 여름에 먹는 윤종신 노래도 있어. 냉면? 냉면 말고. 여름에 막국수. 설빙. 설빙이 콩국수야. 볶음밥인데 계란이 덮여져 있고 케첩 뿌려져 있고. 계란볶음밥. 1, 2, 3, 4. 오. 5글자. 계란말이? 아니 어떻게? 배드민턴. 뭘 타요 이렇게? 승마. 뭘 타? 사격. 태권도. 야구. 골프. 이거 뭐라 했지? 테니스. 뭐야? 역도. 그냥 뒤집어요. 유도. 와 넣었어. 여기까지. 하나, 둘, 인고. 하나, 둘, 유준열. 셋, 인고. 하나, 둘, 기승기. 하나, 둘, 셋, 하나, 김동국. 하나, 셋, 송승헌. 하나, 둘, 셋, 송지효. 둘, 셋, 탈락. 아는데 너. 둘, 셋. 누구예요? 뭐야? 누구예요? 누구? 윤선재. 너무 싫어. 한번 더 할까? 좋아요. 뭐 삼각대 같은 거 없어요? 이렇게 저거? 있어요. 너무 똑같은데? 누나 술 먹고 온 거 아니에요? 저 원래 술 텐션 잘 맞춰요. 진짜. 이렇게 들고 이거 맞아요? 그럼요. 여기다 해도 되지 않을까? 자, 재능공유 팀. 메리 크리스마스. 왜 재능공유 모임을 할까?